สวัสดีค่ะ พี่น้องป้องปายสู่ผู้สู่คนค่ะ ตอนนี้อยู่ในงานแล้วนะคะ บรรยากาศก็ครึ้มๆ ค่ะ ลูกชายมาแล้วเด้อค่ะ มาฮอดแล้ว มาฮอดแล้ว ฮอดแล้ว ฮอดแล้วทุกคน หลังจากไปหาหมงหาหมอ แอด เอาไปเผื่อเดือนหนึ่ง กระบะ บ่ได้ใส่ 2 มื้อละ โน่นน้องมาแล้ว แต่ว่าจะไปเข้าห้องน้ำ ปวดท้องอิหยังเพิ่นว่า เดี๋ยวจะพาเพิ่นไปเข้าห้องน้ำอยู่ พวกในตลาดมีห้องน้ำไหม ในตลาด เออ มาแล้ว มาพร้อมอา พลอยมาไหมอ่ะ เลิกงานบ่ อุ้ย ไกล เดี๋ยว เด็กมันถอยไม่ได้ มันเป็นเกียร์นะ คนละอย่าง กำลังไปตามนั่น อันนี้รถอนิสาปะ ใช่ ใช่ เขาไปตามนั่นน่ะ ไม่รู้อยู่ไหน อยู่ในเต็นท์หรือเปล่า มาแล้วค่ะ ดารา พาไปเข้าห้องน้ำหมดด้วยค่ะ เพราะว่าบ่ไหวแม่นบ่ บ่ไหวอะ ไปยุกิ เขาจะไปเดิน DIY อ่ะ ไปด้วยไหม ในตลาด 3 บาท แนะนำอะไร เออ ถอยรถให้เพิ่นแหน่ มาทางนี้เร็ว ไปเข้าห้องน้ำในตลาดนะคะ ออกไปทางนี้ มีร้านตัดผมไหมอีเนาะ มี อ่อนแล้ว น้องมาถึงแล้วนะครับ จะไปเดิน DIY ไปไหม ไป นี่ DIY อยู่ข้างหน้า ตัดผมก่อนได้ไหมเนี่ย ไม่ต้องตัด มันเสียเวลา อุ้ย มันเป็นชั่วโมงเลยนะ มันสิบ่ได้เฮ็ดหยัง ปวดท้อง เบิดมื้อเจ้าของก็บ่ตัด อาการเป็นไงบ้างคะ อัปเดตอาการก่อน เต็มที่ เต็มที่ เซาแล้วแม่นบ่ เซาแล้ว ตำยาจักเข็ม ได้ตำยาบ่ หมอเอายาบำรุงให้ โอ้ย แต่ยาบำรุงหมอก็ได้ คือบ่ให้ลาวฉีดโลดยาบำรุง หมอฉีดยาบำรุงให้หน่อยจังซี้เนาะ หุ้ย สิไปย้านอิหยัง ใหญ่แล้ว เฮ้ย พวกพี่ฉีดประจำเด้อยาบำรุงน่ะ เพราะว่าเฮาออกงานเฮาต้องฉีดยาบำรุง ฉีดเอารอบหน้าต้องกิน บ่ต้องให้สิว่าย้านเข็มอีหยัง นั่นแหละ ห้องน้ำอยู่ในตลาด เอาผู้สาวมานำเฮ็ดหยัง เฮ้ย ลูกสาว น้องเกม ตอนนี้เป็นน้องเกมอยู่ค่ะ ยังไม่แต่งหน้า แต่งหน้าก็จะเป็นน้องยูกิ เขาจะเปลี่ยนชื่อตอนแต่งหน้านะคะ จะสวยตอนแต่งหน้า เฮ้ย จะสวยตอนแต่งหน้า น้องตอนแต่งหน้าจะเป็นพี่ออมแอมเลย ว้าย พี่คือหมั่นเนี่ยจ้าพี่ เฮ้ย ล่าสุดจะเป็นออมแอม ไปจ้า ไปหาห้องน้ำกัน ห้องน้ำอยู่ไหนอะ นี่ DIY เราอยู่ตรงนั้น ใส่ห้องน้ำที่ใส่ สวัสดีค่ะ โอ้ย คิดถึงยังเลย ไม่เจอกันนานมาก ห้องน้ำอยู่ใส่เบิร์ด ทางพุ้นบ่ พุ้นนะ มาเที่ยวเองค่ะ ไปไหนคะ เมื่อคืนทำไมไม่เห็นไปกินเลยน้อง น้องไม่ได้มาเมื่อคืน น้องไม่สบาย ใช่ไหม ไป ไปก่อน เพิ่นสิไปเข้าห้องน้ำทางโน้น ย่างหาของน้ำค่ะ ได้ทางนี้ ของกินของขายเยอะมากเลยค่ะ ที่ตลาดของขายเยอะมากเลยนะคะ ข้างหลังไหน ไปทางนี้ เดี๋ยวพาน้องไปห้องน้ำแป๊บหนึ่งนะครับ ตรงนี้เหรอ ตรงเส้นนี้เหรอ ใช่เลย เท่าไหร่มันก่อน เออ ใช่ คือเท่าไหร่ สาม แปดใบ เอานี่ก่อน เอานี่ก่อน มา 60 ไม่ได้ เอาออก 130 ได้ 10 ใบแล้ว โอ้ย 50 ก็ 50 ก็นี่ไง มันได้เพิ่มมาอีกสองใบไง ก็เป็น 10 ใบ อ๋อ อ่ะ 10 ใบปึ๊บ นั่นแหละ กดนั่นเลย กดนะ จะไม่ให้ผู้ใดกินวันนี้เอาเลย เจ้าของ เส้นแดงนี่ใช่ไหมคะ เอาให้ได้เด้อ เฮ้ย ยังอย่างนี้ได้ มันยัง พี่กดอันนี้ให้เลย ตัว 5 นี่ ทั้งนี้ ได้ไหม เลข 5 แม่น โอเค นั่นแหละได้แล้ว โอ้ย เป็นเพื่อนปูนมันเอง นั่นน่ะ นั่นไอ้เบี้ยเลย บ่ได้ หน่อยเดียว โอ้ย ให้เลยค่ะเนี่ย ไม่ได้นะคะ แม่เขาบอกว่าเอาเงินไปซื้อเอาดีกว่า มันซื้อแล้วมันไม่ได้ลุ้น ไม่มันไง มันมีห้องน้ำตรงไหนอีกอ่ะ มันมีหลังนู้น มันเป็นไกลมาก หลังคาแคร์ หลังเวที อ๋อ คาแคร์เขาใช้อยู่ ใช่ ไปโอ๊ตเอาไปได้เข่าดอก สมมติบ่มีหลักเดินเล่นกันนะเอา ฮะ ปวดแฮงบ่ล่ะ ยิ่งกูเนี่ยก็สิได้อยู่ดี มันก็ได้ตุ๊กตาแหละ ยิงบ่ ลองยิงบ่ เอาจะเล่นก็เล่นไป เล่นม่วนๆ ไปนั่น เล่นม่วนซื่อๆ เล่นคลายเครียดไป จักตู้นี่เขาจักสิได้ตุ๊กตานี่ 10 ตัวได้คนนี้ บาท 50 บาทให้ 12 ค่ะ อะไรนะครับ 50 บาทให้ 12 อีก 10 บาท ไม่ได้หยอดหรอก เอ้า ขายให้ มายิงแม่ มายิงแม่ ได้แม่ให้เอื้อยนะแม่ มายิง โอ้ย หาโชคให้ผมโลด เนี่ย แล้วสองตัวแล้วบัดนี้ ที่เอาอีกกี่บาท มันครบ 50 นะ ฮัลโหล ได้จักตัวแล้วนะ เอาเป็ดนี่บอก อุ้ย ใส่เอา พี่เขาได้กี่ตัวแล้วน่ะ ไอ้ 20 เนี่ย ก็เอานี่ไง ก็เอาสิ เจ๊ไหนก็ต้องติดตัวเขาจังไง เจ้าของก็ติดอยู่ 30 นะ ฮะ ก็ติดอยู่ 30 ใช่ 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 จับ เอานี่นี่ เขาเบิ่งอยู่ เป็นบันได เออ ได้ไหมเนี่ย สองตัวน่ะ หลุด คิดจังไงให้ได้ผู้ละตู้ เอา อุ้ย แล้วกดดันที่ฉัน อยู่หนึ่งได้เลย นั่น เอาตีเป็นจังหวะ ขับเองก็ได้ค่ะ น้ำมันถูกตัด ขับเองได้กี่ตัวแล้ว มันดับ 10 ตัว 10 ตัวแรกได้ตัวนี้เหรอ ตัวเล็กนี่เหรอ เอาห่าน ห่านอยู่บ่ อุ้ย มันมีผุดนะ เอาห่านน่ะล่ะ เอาห่าน ห่านตาห่าน อีหยังเหลืองๆ เนาะ ไดโนเสาร์หางกิน ห่านมันดีแล้ว ได้ตัวเดียวนี่ ไปหันหน้าแล้ว โอ้ย บิงโกเนาะ อุ้ย ห่านใหญ่ เทียบกันดูน่ะ หยุด ป้า เราไปเดิน DIY เถอะ ป้าอยู่ทางไหนล่ะ เนี่ยล่ะ ออกไปนี่ก็ได้ ถ้าเข้าปากแล้วไม่ฟังพี่แล้ว เฮ้ย บางหนึ่งยุกิถ่ายได้จักนาที ไม่ได้เบิ่ง บ่ เดี๋ยวพี่ถ่ายสัก เอาไปตัดใส่ แม่น ตัดแปะใส่กัน อันนี้เป็นอันนั้น DIY อันนี้ไม่ปรับได้ตัวใหญ่เลย ปลายังไงไม่ให้ปัด ไม่ให้ปัด ก็ไม่ต้องปลาสิคะ ซื้อมาแล้วก็ทิ้งเลย ได้ไหมคะ เอาไม่ให้ปักเนาะ แต่ว่าเราก็ซื้อแล้วไง มานะ บ้านแพงปากลงตามไป แฟนยังจำได้ไหม อย่าง โอ้ย นี่หน้านี้สวย เอ็กเพนเดอร์ หน้าเนี่ย หน้านี้น่ะ หน้าอัลพาร์ดนะนี่ โอ้ย หล่อจังเลย มันเป็นปาเจโร่หน้าเอล เอ้ย ฮะ ไม่เหลือ จริงๆ เอาเฮียตุ๊กตา เอาก็มาซื้อที่ล่ะ ด้วยก็แล้วก็ เอาใส่กระเป๋าไว้ วันนี้ก็พาน้องมันย่างเล่นนะคะ อ่ะพี่น้อง เดี๋ยวอันพากันเข้าไปซื้อของกันเด้อครับ เดี๋ยวพ้อกันคลิปต่อไปเด้อ ไปแล้ว บ๊ายบาย